川普毋但介入俄烏戰爭的談判，佇咧外交政策對伊朗嘛打誠硬。川普威脅伊朗核談判佮戰爭著愛揀一个，毋過伊朗這邊煞無咧信鬥，甚至批評川普是無信用，伊想欲按怎攏凊彩。伊朗最高領袖哈米尼十二佇德黑蘭對伊大學生演講，得到熱烈歡迎。無偌久前，當地媒體報道，伊朗外長已經收到阿聯高層官員轉交的川普來批，要求展開新的核問題談判。哈米尼表示，伊本人猶未收到批，指控美國的行動是咧欺騙全球的輿論，營造美國想欲講，毋過伊朗無欲講的印象。 به نظر من این فریب افکار عمومی دنیاست. این معناش این است که ما اهل مذاکره میخوایم مذاکره کنیم صلح کنیم دعوا نباشه ایران حاضر به مذاکره همین شخص مذاکره تمام شده کامل شده امضا شده رو از میز بیرون انداخت پاره کرد. با این آدم چجور میشه مذاکره کرد؟ 川普第一任期單方面掠開伊朗核協議，卸任白宮了後，閣用當年高壓制裁政策，欲予伊朗佇全球經濟環境變孤鳥。伊朗總統表示，拒絕佇美國的威脅佮制裁來談判，講川普欲按怎攏會使。哈米尼講，伊朗無求戰，毋過若是有人採取行動，會堅決回應。佇這同時，伊朗強化佮中國、露西亞的合作，叫做安全紐帶2025年的年度海上聯合軍演，初九至13，佇伊朗恰巴哈爾港附近海域上演，三國閣派真濟隻艦艇參加，演練海上打擊、臨檢拿捕、損害管制、聯合搜捕等科目，深化互信佮務實合作。伊朗大聲對外公布演習的消息，外界解讀是咧對美國展現家己原來有兩个可靠的盟友。昨日中國外交部嘛宣布，中國、露西亞、伊朗三國十四欲佇北京舉行有關伊朗核問題的會議。公視新聞施會長編譯。今仔日國際猶有啥物大代誌？咱做伙來看世界。